హాయ్, వెల్కమ్ టు విజిడబ్ల్యూ తెలుగు ఛానల్. మనం చిన్నగా తీసుకునేవి దగ్గు, జలుబు, తలనొప్పి లాంటివి. అలాంటి దగ్గు గురించి ఈరోజు మనం తెలుసుకుందాం. దగ్గుని ఎలా తగ్గించుకోవాలో చూద్దాం. దగ్గు రెండు రకాలుగా ఉంటుంది. అది పొడి దగ్గు, తడి దగ్గు. తడి దగ్గు అంటే కఫంతో కూడుకున్న దగ్గు. దగ్గు తగ్గుటకు కొన్ని చిట్కాలు మనం తెలుసుకుందాం. మొదటిది, పిప్పళ్ళని చూర్ణంగా చేసి దానిని తేనెతో సేవించినట్లయితే దగ్గు తగ్గుతుంది. దగ్గు తగ్గడానికి రెండవ చిట్కా, అల్లంని రసంగా చేసి ఆ రసంలో తేనెను కలుపుకొని తాగితే దగ్గు తగ్గుముఖం పడుతుంది. దగ్గు తగ్గుటకు మూడవ చిట్కా, లవంగాలను మెత్తగా చూర్ణం చేసి ఆ చూర్ణాన్ని పాలతో కానీ విడిగా కానీ సేవించినట్లయితే దగ్గు తగ్గుతుంది. దగ్గు తగ్గడానికి నాలుగవ చిట్కా, నేతిలో మిరియాలను చూర్ణంగా చేసి సేవించినట్లయితే దగ్గు తగ్గుతుంది. దగ్గు తగ్గేందుకు మరొక చిట్కా, అరటిపండులో మిరియాల పొడిని ఉంచి తిన్నట్లయితే దగ్గు తగ్గుతుంది. మరొక చిట్కా, వేడి పాలలో పసుపును మిరియాల పొడిని కలిపి తాగినట్లయితే దగ్గు తగ్గుతుంది. దగ్గు ఎక్కువ కాలం వస్తున్నట్లయితే మన ఊపిరితిత్తులు అలాగే శరీరం అంతా నొప్పులుగా ఉంటాయి. అంతేకాకుండా దగ్గు వల్ల జలుబు, తలనొప్పి, థ్రోట్ ఇన్ఫెక్షన్, వీక్నెస్, ఫీవర్ లాంటివి కూడా వస్తూ ఉంటాయి. దానికి మనం ఎన్నో మందులు వాడుతూ ఉంటాం. దానికి ముందు ఒక్కసారి మనం ఈ చిన్న చిట్కాలను ట్రై చేసి చూద్దాం. అంతకీ తగ్గకపోతే డాక్టర్ని సంప్రదిద్దాం. ఈ వీడియో మీకు నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ.